నీ కొరకు నేను బ్రతుకుతానయ్యా. అయ్యా నీ కొరకు నేను జీవిస్తానయ్యా. నీ కొరకు నేను నిలబడతాను ప్రభువా. నీ కొరకు నడుస్తానని అడగలిగినప్పుడు రాత్రి దేవుని జీవితంలో అద్భుతమైన కార్యం చేయబోతున్నాడు. నీ జీవితాన్ని మార్చబోతున్నాడు. నీ బ్రతుకు మార్చబోతున్నాడు. నీ జీవితంలో ఉన్నతమైన మేలుతో ఈ రాత్రి కాలం నింపబోతున్నాడు. Yes Lord, thank you Jesus, the Holy Spirit right now. ఇప్పుడు పరిశుద్ధాత్మ శక్తితో నింపడు ప్రభువా. టచ్ ద నేమ్ ఆఫ్ ద జీసస్. యేసు నామములో ప్రతి బలహీనత ఇప్పటి వరకు వదిలి బయటకు వెళ్ళిపోమని ఆజ్ఞాపిస్తున్నాము. ఇప్పటి వరకు దరిద్రత బయటకు వెళ్ళిపోమని ఆజ్ఞాపిస్తున్నాము. ప్రతి విధమైన ఆటంకాలు వారికి శరీరంలో వదిలి వారి జీవితంలో బయటకు వెళ్ళిపోమని ఆజ్ఞాపిస్తున్నాము. ద నేమ్ ఆఫ్ ద జీసస్ రైట్ హీల్. యేసు నామములో వీళ్ళు ప్రకటిస్తున్నారయ్యా. క్రిస్మస్ ఆనందము, క్రిస్మస్ సంతోషం ఈ బిడ్డకు దయచేయండి. ఈ బలమైన కార్యం జరిగించి మహిమ పొందమని మా ప్రార్థన మీరు ఆలకించినండి. ఈ రాత్రి ఇచ్చిన గొప్ప విడుదల బట్టి శుద్ధిస్తూ కనపడుతూ యేసు నామములో అడిగి పొంది ఉన్నాం తండ్రి. అందరూ ఆమేన్.